హలో అండి, అందరికీ నమస్కారం. ఈరోజు నేను మీకు ఇమ్యూనిటీ డ్రింక్ ఎలా చేయాలో చూపిస్తానండి. ఇది కోల్డ్కి చాలా ఉపయోగపడుతుంది. కోల్డ్తో బాధపడే వాళ్ళకి ఇది ఎంతగానో ఉపయోగపడుతుందండి. దీనికోసం నేను ఒక కప్పు పాలు, ఒక హాఫ్ టీ స్పూన్ మిరియాలు తీసుకున్నాను. అలాగే ఒక పావు టీ స్పూన్ పసుపు, కొన్ని తులసి ఆకులు, ఒక చిన్న అల్లం ముక్క, ఒక ఇలాచీ తీసుకున్నానండి. దీంతో కనుక ఈ డ్రింక్ తయారు చేసుకుంటే ఇది మనకి జలుబు నుంచి త్వరగా రిలీఫ్ వస్తుందండి. ఇది తీసుకుంటే ఇది రోజుకి 2 సార్లు తీసుకోవాలి. దీనికోసం ముందుగా స్టవ్ ఆన్ చేసి ఒక గిన్నె పెట్టుకొని ఒక కప్ పాలు పోసుకొని వేడి చేస్తున్నానండి. ఒక పొంగు వచ్చే వరకు ఈ పాలని మరిగించుకోవాలి. ఇప్పుడు ఇందులో ముందుగా తీసుకున్న మిరియాలని కొంచెం దంచి వేస్తున్నాను. అలాగే అల్లం కూడా కొంచెం కచ్చా పచ్చగా దంచి వేస్తున్నానండి. వీటిని కలుపుకొని 2 నిమిషాలు మరిగించుకోవాలి. తర్వాత ఇలాచీ కూడా కొంచెం దంచుకున్నాను. ఇప్పుడు వీటిని బాగా కలుపుకొని ఒక 2 నిమిషాల పాటు మరిగిస్తూ ఉండాలి. మనకి ఇమ్యూనిటీ పెంచడంలో ఈ మిరియాలు, అల్లం, తులసి ఇవి చాలా మంచిగా వర్క్ చేస్తాయండి. జలుబు నుంచి త్వరగా రిలీఫ్ వస్తుంది ఇవి తాగడం వల్ల. ఇది నేను ఈరోజు ఎందుకు చేశానంటే నాకు బాగా జలుబుగా ఉంది, అందుకే ఇది నేను చేసుకున్నాను. అది మీకు కూడా చూపిస్తున్నాను. 2 తులసి ఆకులు కూడా ఇందులో వేసానండి. అలాగే కొంచెం ఒక పావు టీ స్పూన్ పసుపు యాడ్ చేస్తున్నాను. రోగనిరోధక శక్తిని పెంచడంలో పసుపు ఎంతగానో దోహదం చేస్తుందన్నమాట. ఇప్పుడు వేసి బాగా మరిగించుకోవాలి. ఓవరాల్గా ఒక 7 మినిట్స్ మరిగిస్తే చాలండి. గొంతు నొప్పిగా ఉన్న పసుపు, ఈ అల్లం, మిరియాలు అలాగే తులసి వేసిన ఈ డ్రింక్ తాగడం వల్ల ఏమవుతుందంటే త్వరగా రిలీఫ్ వస్తుందన్నమాట. ఇప్పుడు బాగా మరిగిపోతున్నాయండి, మరిగిపోయాయి, ఆల్మోస్ట్లీ అయిపోయింది. నేను ఇప్పుడు వడగడుతున్నాను. ఒక గ్లాసులోకి ఈ పాలని వడగట్టుకుంటున్నాను. దీనిలో నేను ఎక్కడా కూడా చక్కెర యాడ్ చేయలేదండి, ఎందుకంటే మనం తీసుకుంటుంది జలుబు తగ్గించుకోవడం కోసం కాబట్టి. నేను దీనిలోకి తేనె తీసుకుంటున్నాను. ఒక స్పూన్ తేనెను ఒక వేరే కప్పులో వేసుకొని ఈ వడపోసుకున్న ఏవైతే పాలు తయారు చేసుకున్నామో అవి అందులో పోసి కలుపుకోవాలండి. తేనె వేయడం వల్ల మనకి తీయదనం వస్తుంది. దీనిలో చక్కెర వేసుకోకూడదు. ఓవరాల్గా ఇప్పుడు తేనె, అల్లం, మిరియాలు, తులసి, ఇలాచి మనం యాడ్ చేసుకున్నామండి. ఇప్పుడు ఈ డ్రింక్ అనేది రెడీ అయిపోయింది. ఈ వేడివేడిగా ఈ డ్రింక్ని తీసుకోవడం వల్ల జలుబు నుంచి, గొంతు నొప్పి నుంచి, అలాగే కఫ్ నుండి కూడా మనకి రిలీఫ్ వస్తుంది. ఇది మీరు కూడా నచ్చితే కనుక ట్రై చేయండి. మీకు ఎంతగానో యూజ్ అవుతుందని నేను అనుకుంటున్నాను. నేనైతే దీనివల్ల రిలీఫ్ పొందాను కాబట్టి
డ్రింక్ అయితే రెడీ అయిపోయింది, నేను తీసుకుంటున్నాను. వీడియో కనుక నచ్చితే లైక్ చేయండి, సబ్స్క్రైబ్ చేయండి.